그래봤는데 마피아 해주세요 아... 오랜만이야 나는 왠지 별이야 나? 저! 마피아가 맞으니까 어서! 뭐야? 어? 나 인정해! 뭐야? 마피아 저희 머리만 톡 찍어주세요 준비 하나 저희를 찍어주시면 돼요 덮어요 이거 덮어 자 한 명씩 얘기해볼까요? 그냥 마피아 한지 너무 오래됐어 그거는 오랜만이야 근데 나 지금 좀 감이 왔다 뭔데? 지금 여기로 이렇게 이 소리가 났어 그러니까 둘 중 한 명이야 한 명이야 맨날 이거 처음 얘기할 때 맨날 이쪽에서 소리가 났어 아니 근데 진짜지? 진짜 맞아 뭐야 뭐야 아니야 정의이는 준비했습니까? 아니야 아니지 정의이는 마피아가 맞습니까? 맞습니다 정의이는 마피아가 맞습니까? 맞습니다 왜요? 이거 꺼져 이거 꺼져 너무 쉽게 꺼져 근데 나도 나 찍으실 때 좀 당황스러웠어 아 이렇게 다 들리더라고요 그러니까 좀 너무 부스럭거리네 다시 한 번 하나 둘 셋 하나 둘 셋 오케이 엄마 뒤집어 아 이거 귀서 박자 아 그래 기 자 아이오 아이오 이거로 계속 말하는 소리 우와 나 이번엔 진짜 모르겠어 나는 왠지 별이 언니 어? 별이 언니 어? 별이 언니다 난 별이 언니 별이 언니 별이 언니 별이 언니 별이 언니 별이 언니 아니 영희 왜 이렇게 못해 저 진짜 아니에요 아이오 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 왜 왜 언니 왜 아닌데요 아니 이쪽으로 뭔가 바스락거리긴 했어 그건 나도 인정한데 난 아니 나도 나를 찍을 줄 알았거든 솔직히 나는 줄 알았어 아 나는 어떡하지 난 안 찍으시더라고 아 별이 언니야 이 언니야 이 언니야 이 언니야 이 언니야 이 언니야 아니 게임이 너무 빨리 끝났어 난 진짜 한 번 믿어봐 알았어 하나 둘 셋 죽여 아이오 자 채우의 별론을 해주세요 저는 용서언니가 맞다 해야 돼요 왜요 아 갑자기 왜 채우의 별론이에요 아 네 알겠습니다 자 자 문별이가 마피아가 맞습니까 하나 둘 셋 아아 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 난 이거 본다 엄마 용서언니 융서언니 누군지 올려주세요. 저는 저는 봐도 되잖아요. 안돼요. 아니야 너는 말 안 할 거야. 안돼 그래도 궁금해 해야지. 어 너는 안 돼. 너도 안 돼. 많았어. 너도 안 돼. 언니가 뭔지 약간 궁금해. 너는 그냥 궁금해. 언니는 그만 말을 진짜 맞아. 너가! 내가 아까 언니라 했잖아. 잠깐만. 너는 말하려면 안 돼. 너는 말을 하면 안 돼. 내 맘이에요. 아니야 너는 말을 하면 안 돼. 죽으면. 난 진짜 안 돼. 난 단호. 나 봤어. 단호야? 어머 어머 어머. 나 봤어. 단호했는데. 혜진이야. 진짜. 어머. 진짜. 좋아. 둘이 알아서 해. 아니야. 누굴 믿어. 나야 마피아 나야. 그래 별이. 아니 휴인인 아니야. 아니야. 휴인인 한 번 죽여보고 둘이 잘 알아. 나도 일단 휴인인 죽여자. 하나 둘 셋. 죽여. 다격적 놓으세요. 맞아요. 아! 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 어! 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 예상아! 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 어때! 이녀! 예상아! 어! 나만 알아. 나만 알아. 여기 다 나만 알아. 나만 안다고. 눈물 나. 아니야. 뭔 소리야. 언니 둘 밖에 안 남았어. 이제 일시대고 해. 으! 이제 말해도 돼. 어! 말하라고. 이제 말해도 된다고. 언니야. 마피아라고 말해. 노래하는 중 작은 두름 누구라 생각해 난 용서언니 나도 용서언니라고 생각하는데 나라고? 나는 왠지 혜진이야 그래 혜진이야 아니야? 아니야 아니야 진짜 아니야 아니 얘가 연기를 잘하더라고 아니야 혜진이라고 나 진짜 아니야 나 진짜 아니야 봐봐 나 모르겠어 나만 알아 나잖아 모자 벗을거야 정말 진짜 나 아니야 그래서 혜진이야 아 잠깐만 나 아니야 나 아니야 아 잠깐만 안 찍었죠? 잠깐만 또 안 찍었어요? 찍었어요 지목했죠? 지목 안 했어요? 아 왜 또 안 찍었어요? 아 뭐야 아 진짜 왜 그러는거야 아 나 진짜 아 그럼 없네 우리 그치 평소에 나 데뷔율 오에